도와주십시오. 원탄탄 빠밤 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 빰 원, 투, 쓰리 빠밤 야, 조금 더 동작을 크게 좀 더 파워풀하게 좀 해봐. 좀 누나. 이렇게. 너무 더워. 에어컨 좀 키면 안 돼? 아 누나 저 봐, 실내 온도 봐. 32도라고. 35도가 아직 안 됐잖아. 35도가 돼야지 에어컨을 킬 거야. 더 연습해 빨리. 아 차라리 35도라도 됐으면 좋겠다고. 너 에어컨 좀 세게 해. 33도. 야, 30. 누나 지금 34도야. 34도. 아직 35도 안 됐잖아. 30. 야! 35도. 자 이제 에어컨 자. 뭐야? 왜 이래? 아이 설마 고장? 고장? 고장이야? 돈이 없어서 못 고쳤지. 여기 작년에 고친 거. 아, 뭐야? 그럼 여태까지 우리 희망 고문한 거야? 되지도 않는 걸로? 희망 고문 무슨 희망 고문이야? 돈은 더 아낄 겸 선풍기 쐬고 하면 되지. 그래. 야, 선풍기라도 쓰자. 선풍기. 그래 선풍기 쐬. 아우 선풍기가 얼마나 좋은데. 예연아, 어째서 누나의 머리카락이 흩날리고 있는 것일까? 진짜 누나 진짜 너무하다. 이게 뭐야? 야 나 너무 더워서 그래. 아 너무 시원하다 너무 시원하다. 누나만 쓰냐? 누나만? 아, 시원해. 아이 나도 사람이야. 야. 내가 쓸 거야. 아, 내가 쓸 거야. 나도 쓸래. 내가 쓸 거야. 내가 쓸 거야. 나도 쓸 거야. 싫어. 야, 나. 진짜 안 해. 야, 비켜. 안 해. 이대로는 안 되겠다. 우리가 누구냐? 메이키 메이커돌! 이 여름을 시원하게 만들 그럼 뭔가를 만들 방법이 없을까? 아, 시원한 거 하면은 에어컨이지. 에어컨. 야, 그거 만들면 되겠다. 형 에어컨은 조금 무리가 아닐까. 야, 근데 왜 더워진 거 같지? 실내 온도 38도? 38도라고? 너무 시원하다. 응? 와 왔어. 이거 하는 여름에 선풍기를 사겠다. 선풍기를. 나 요즘 너무 몸이 허약해진 것 같아. 아이스팩이네? 이거 그 배달 음식 시켰더니 음식 상하지 말라고 같이 온 거야. 와, 시원해. 시원하. 뭔가 느낌 오지 않아? 되게 시원한데? 에스케리 기원이요. 이거 진짜 느낌 오는데? 요메. 소름 끼친다. 요메. 난 안 해. 니네끼리 해. make it 우린 모두 만들어 make it make it 우린 모두 만들어봐요. 예연아, 얘 어디 갔지? 느낌 맞다더니. 야, 너 뭐야? I'm 아이스팩맨. 아이스팩맨? 너 느낌 맞다는 게 이거야? 아, 당연하지. 형, 요맨이라고 했잖아. 요맨. 그러면 맨자 돌림으로 갔다가 아이스팩맨. 딱. 형, 근데 진짜 얼음팩 너무 시원해. 이거 만들기 너무 잘했어. 그래가지고 내가 오늘 만들게 얼음팩 에어컨. 자, 그럼 바로 만들어 볼 건데 예연아, 아이스팩 몇 개만 좀 빌려줄 수 있니? 아, 말만 해, 말만. 어디? 어깨? 복근? 복근! 오케이, 복근. 자! 오케이. 자, 그리고 여기 보이는 스티로폼, 페트병, 풀, 비닐봉지, 칼, 가위, 조심조심, 나무젓가락, 나무젓가락. 장갑, 그리고 테이프. 테이프. 그리고 마지막으로 가장 중요한 선풍기인데 선풍기가 어디 갔지? 에이! 누나! 진짜.
밥 먹고 났더니 덥단 말이야. 더워서 그래. 조금만 기다려. 내가 에어컨 만들어준다니까. 일단은 여기 보이는 스티로폼에 꼬챙이로 오. 구멍을 뚫어줍니다. 아, 지지대를 만들어주는구나. 아 누나가 힘 좋으니까 누나가 가운데서 도와주면 안 돼? 오케이. 오케이. 자, 와. 자, 아, 됐어. 네, 일단 완성. 가볼까? 자, 이렇게 야, 딱 오. 하드보드 좀 올려놓을. 오, 좋아. 짜자잔. 바로 여기다가 이제 하드보드지를 올려줄 거야. 근데 이거를 그냥 올리면 안 되고 구멍을 뚫어야 되는 거 아니야? 맞아. 예은아. 또 사이즈도 맞춰야지 형. 한 번, 손 조심. 두 번, 그다음에 접어줘. 그다음에 쳐, 여길 쳐. 아, 오호! 물인 고수 같았어 나는. 사이즈가 완벽해. 완벽해요. 아니 내가 요령이 오. 없어갖고. 요령이 없어서 그래. 자, 기현아, 쳐줘. 간다. 오. 격파. 구멍을 빡 뚫네. 여기에 선풍기도 뚫어줘. 이렇게 들어가야 되는 거잖아. 그럼 여기 동그랗게 요 사이즈. 오케이. 자, 이거 그러면은 자, 칼을 쓸 때는 조심조심. 조심조심. 조심. 아, 아, 됐다. 마지막에 몇 개야? 칼 쓸 때는 칼이 확보. 조심. 살살. 조심. 플라스틱을 이렇게 잘라서 이렇게 이어줄 거야. 바람이 쉬 나오게. 말 안 하는 게 나아. 아 그래? 응. 집중해야겠다. 집중할 때다. 안 다치게 너무 잘하고 있지. 누가 다치지 말라 그랬는데. 형도 손 조심해. 누가 했는데? 우리 형이 했지. 이런 식으로 끼워주는 거지. 와. 그 우리 해놓은 스티로폼 있지? 자, 여기 있습니다. 이거를 바닥에 제대로 치우고 여기다. 자, 그 다음에 어떻게 해? 이 아이스팩들을 응. 여기 위에다가 넣어야지. 오. 이거를 구멍 뚫린 거를 먼저 나놓고 어. 그 다음에 아이스팩을 딱 올리면은 어. 공기가 이렇게 순환이 되거든. 그렇지. 수평을 빼고 말 거야. 너 너무 크게 뚫은 거 아니야? 이거 테이프로 하면 되거든. 그럴까? 어. 그러자. 자, 여기 테이프. 테이프로 막자. 이렇게. 비닐봉지를 좀 잘게 잘라주는 거 어때? 길게. 왜냐면 여기 바람이 나오는 거 우리가 보면 좋으니까. 그럼 되겠다. 자. 됐다. 이거를 이제 얹어주고. 덮어주고. 과연! 오. 오! 오! 이거 봐. 오! 이게 진짜 되네? 와! 이 정도면 22도, 23도. 와! 우리 이 정도면 여름 끄떡 없겠다. 이렇게 해서 우리 얼음팩 에어컨 완성! 종이를 잘라서 아이스팩을 테이프에 붙이고 긴 빨대를 테이프로 붙여서 네임펜으로 꾸몄어요. 아이스팩에 있는 차가운 공기가 앞으로 나가게 해서 하는 거예요. 자, 됐습니다. 이제
이제 바로 에어컨 켜볼까요? 좋아. 자, 하나, 둘, 셋, 스타트! 오! 시원해. 너무 시원해. 아 근데 어떻게 이렇게 시원한 바람이 나올 수 있는 거야? 그니까 말이다. 뜨거운 공기가 안에 들어가면 안에 있는 아이스팩에 의해 차가운 공기로 변하고 다시 얼음 바람이 되어 밖으로 빠져나오는 거지. 돌고 도는 공기의 힘? 자, 그러면은 이거 누나 거, 이거 형 거, 이거 내 거. 아, 오케이? 좋다. 우리 이제 사이 좋다. 온도가 계속 내려가는 것 같아. 야, 저거 봐봐. 실내 온도. 세상에 너무 추워, 너무 추워. 홍 누나가 북극 펭귄이 될 것 같아요. 북극? 펭귄? 펭귄은 남극 아니야? 북극이 북극곰이고. 그렇지? 그거야 뭐 어쨌든 그게 중요한 게 아니고. 좋은 생각이 났어. 이렇게 좋은 얼음 에어컨을 들고 야외로 나가서 댄스를 추는 거야. 사람들이 너무 더운 나머지 이 얼음 에어컨을 근처로 싹 왔다가 너희들의 춤을 보고 싹 반하는 거지. 어때? 와, 와. 얼음 에어컨을 보러 왔다. 너희들에게 반한다니야. 메이커독이 만든 야외 에어컨. 많이 많이 이용해 주세요. 얼음바람 아이돌이 쏩니다. 쏜다. 빵야 빵야. 얼음 댄스는 보너스. 1, 2, 3, 4. 손이 꽁꽁꽁. 꽁. 발이 꽁꽁꽁. 꽁. 얼음 바람 때문에 꽁꽁꽁. 오빠들 너무너무 시원해요. 오빠들 얼음 에어컨 덕분에 너무너무 시원해요. 오빠들 짱짱. 얼음 댄스도 짱짱. 손이 꽁꽁꽁. 헤이 발이 꽁꽁꽁. 얼음 바람 때문에 꽁꽁꽁.